ข้อยก็บ่ค่อย เป็นหยัง มันบ่ได้เฮ็ดคลิปแล้ว พี่ขี้ข้ามันมาเก็บ เฮ็ดคลิปหน่อไม้เบิดแล้ว แกงหน่อไม้เบิดปี อีปอบมัน เขาบ่ได้คลิปจักเทื่อ อีห่ามาผลาญของเขา อีขี้ทูด บ่มีปัญญาซื้อแดกตัว บ่มีเงินตัว จั่งมาเก็บหน่อไม้เขาแตกกับของบ่ปลูก ไม่มีใช่ไหม เออ จุ่มขี้คุย มาก็ต้องหากิน เราสิกินคือกัน บ่มีเงินสแตก ต้องประหยัด ยุคนี้ยุคประหยัดด้วย ประหยัดก็ประหยัด แต่ไม่ใช่มาประหยัดบ้านเขา อีปากเบะ อีปากเบี้ยว อีปากผี จะมาแล้วก็จะซื้อพัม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  มึงก็ต้องซื้อสิ อันนี้ของเขา น้องมึงก็จริง แต่เขาก็ปลูกอยู่ ปลูกกินครอบครัวเขา อีนางลาย อีเห็นแก่ตัว อีไปตูดกิน เจ้าว่าเหม็นหยังมาเป็นบาทเป็นบาท เป็นขี้แมว มึงก็ว่าต้องมาบ้านเขาเหม็นขี้แมว บ้านเขาเลี้ยงแมว อีควาย ว่ามันบ้านมึง อีหน้าลาย มึงอย่าหน้าด้าน มึงตี มึงก็กลับไปอยู่บ้านมึง กลับไปอยู่บ้านมึงอยู่ไส บ่มีฮอดบ้านสิอยู่ อีเปรต แกกล้ามาตีเฮียนเขา อีขี้คุยเว้าไง บอกขี้คุยเว้าไง บอกขี้พูด ข้อยเห็นอันนี้หั่นนะพี่น้อง จักมันเป็นหยังไดกับข้อย ข้อยก็บ่ค่อย บ่เข้าใจพวกที่มันมักตามด่าข้อยเนี่ย จะเข้าใจซะ คันมึงบ่ด่าเขา เขาบ่ด่ามึงดอก อีเปรต มันเป็นหยัง มันแบบว่า อีมลพิษ อีสันดานหมา อีหน้าลาย เออ มันก็สิเข้าไปทุกช่องทางที่อันยาก เขาไปด่ามึงทุกหม่องล่ะ มึงบ่ต้องห่วง ถ้าเฮาถ่ายนำแม่เฮา เขาไปด่าเฮาในช่องแม่เฮา เอ้ย บ่ต้องห่วง น้องเขามาด่าเฮาในช่องน้อง เออ มึงด่าเขา เขานำก็อยู่มึงแท้นั่นล่ะ อะไรนะ มันทำแบบนี้ เพื่อความอัปยศอดสูของมึง มันเว้าว่าข้อยน่ะบ่มีคนคบ ปะกูละงึดแท้ คนสิมาคบกูบ่คบ มึงบ่งึด เขาบ่ได้ด่าให้มึงงึด ด่าให้มึงดิ้น ด่าให้มึงทรมาน คบคนกับเขาบ่ได้มาหาให้ เออ มึงไปหาซื้อมึงกิน เขาบ่คบมึงก็แล้วกันล่ะ คนสันดานแบบมึง กูสิบอกให้ งึดได้สิมา ไปแน่ จังซั่นจังซี่ว่า ไปไสก็ตาม คนที่หาไปหั่น เขาบ่คบมึงก็แล้วกันล่ะ อีปอบ ด่าเลย เอาแม่ กูบ่ได้บอกมึงปากว่า เอาแม่ก็ด่าแม่ คนอื่นเขามีปากเอาแม่ ถ้ามึงบ่ด่าเขาก็สิด่ามึงบ่ อีเปรต มึงสันดานหมา มึงนรก แล้วสิไปเว้าให้โตขึ้น มลพิษ อีปากเปรต อีปากเบี้ยว ปากเท่าหูเข็มคือเปรตเหรอ อีสันดานหมา ส้นตีนกูนี่ จ้า กูอยากคบอะ ถามกูนำว่ากูอยากคบคนบ่ ถามกูนำเด้อ บางเทื่อ ถามแม่ เงียบกับลูกกับผัวกูก็ได้ มึงมาเฮ็ดหยัง คันอยากอยู่สามโต กลับไปอยู่พุ้น กลับไปอยู่ห้องเช่า พวกขี้ทูด อย่ามาเว้าง่ายอยู่นี่ กูเกลียด ต้องบอกกันหน้าเป็นหยัง มันว่า เฮาเฮ็ดคลิปแต่เฮานะ ประมวลบ่ได้เกี่ยวกับเจ้าเลย มันว่า ไปเลย ก็แล้วแต่สู ช่องเฮาเนี่ย เฮาหลงงงคือ เขาเว้าอยู่แล้ว บักหน้านะ แกล้งสูอีเปรต แล้วแต่ข้อมึง ถ้าสั้นก็ตามด่าตามทุกช่องทาง แน่นอน หา นี่ไง มึงเล่นกับโลกโซเชียลเหรอ เออ นั่นแหละ จำไว้ สู้บ่ว่าโลกใบนี้มันสิแตก กูบ่รู้ละ กูว่ามันนักพยากรณ์ กูรู้แต่ว่ากูต้องด่ามึง อีปากหมา มึงด่าพวกกู เด้อ กูสิบอก แค่นั้น แล้วแต่ เออ อย่าเบียดเบียนกันเนาะ แม่น มึงบ่ต้องมายาก ยืนบ่ยืนล่ะ เบียดเบียนกัน กลางคนบ่ บ่เกี่ยว บ่พา บ่ไป ของคนเฮามันขึ้นอยู่กับผู้มัก บ่ มึงด่ากู กูต้องด่าคืน กูบ่สน บ้าน เว้ย กูบ่ได้เว้าได้ว่าให้เด้อ คันมึงบ่ด่ากู กูบ่เว้า มึงบ่เมื่อย กูถามซื่อๆ บ่เมื่อย ด่ากูน่ะ บ่เมื่อย สู้กับเราสู้ดี ไผมาตัดสินมา ดีบ่ดี กูบ่ได้ให้คนมาตัดสินกู ไปเบิ่งสู้ได้ มันแม่นญาติพี่น้องสู้บ่ แม่นบ่แม่นก็ซ่าง แต่เป็นพี่น้องตู มามึงตู เออ เป็นพี่น้อง เป็นเอฟซีตู พี่น้องกูพ่อคือแม่กู กูดูแลน่ะ ก็แล้วแต่ บ่ต้องห่วง กูบ่ให้มึงมาดูแลพี่น้องกู มาฮักกัน มันก็ทำท่าฮักกัน ก็ซ่าง เรื่องของพวกกู อย่ามายุ่ง ลองบ่มีผลประโยชน์บ่กว่านั้น ก็แล้วแต่ ลองมึงบ่ด่ากู ลองมึงก็ฮู้จ้างหัวแตก มึงก็บ่มีฮอดหมู่คบ ก็แล้วแต่ กูบ่สน สัตว์บ่ได้แม่นญาติพี่น้องตาม กูก็บ่สนคือกัน กูสิด่ามึงเนี่ย มันสิเป็นหยังอะ หวังผลประโยชน์กันทั้งนั้น ก็แล้วแต่ ประโยชน์มันประโยชน์ กูสิด่ามึงอะ เป็นหยังอะ กันกับคนมีเงินน่ะ มีเงินน่ะบ่ต้องไปหาหมู่ กูสิด่ามึงอะ อีปอบ เป็นหยังล่ะ ถ้ายามบ่มีเงินน่ะติ แล้วก็บ่ต้องไปเว้าเรื่องบ่มีเงินให้เขา กูไม่ได้เดือดร้อนใคร กูก็ทำ ก็แล้วแต่มึง กูจะไปทำชีวิตเหมือนมึงทำไม เอามันก็เรื่องของกูเนาะ มึงจะทำชีวิตอะไรของมึงก็แล้วแต่ กูจะไปทำเหมือนมึงทำไม อีสันดานหมา ชีวิตเหี้ยๆนั่นเหรอ กูไม่เอาค่ะ ใครจะไปลอกเลียนแบบชีวิตแบบมึง กูกล้ายืม สันดานต่ำตม ขี้ทุกข์ซากนี่ ขี้ทูดเว้าใหญ่อือ มาดูถูกดูหมิ่นเจ้าของ มันเป็นคนรวยเนาะ ไม่ได้ดูถูกดูหมิ่นค่ะ แต่สมเพชมึงค่ะ สมัยตะกี้บ่ได้กินดอกหน้าแรก เพราะมึงขี้ทูดเว้าใหญ่ค่ะ มึงดูถูกคนไม่เยอะมึงไง อีสันดาน มึงไม่ดูสังฆทานมึงไง สิว่าหยังให้ไผคิดซะก่อนไหม มึงบอกมึง มึงบอกมึง มึงเกิดมาแต่ไส แต่ก่อนมึงเว้าให้ไผ มึงเว้าให้พวกกู มึงเกิดมาจากไส มึงเกิดมาจากนรกหอเอียง มึงอย่ามาเก่ง อีปอบ ตบปากมึง เอิ้นผู้นั้นจังซั่น ลูกสันดานหมา จากพวกมึงนะ เขาเว้าให้มึงผู้เดียว กูเว้าให้มึงผู้เดียว ครอบครัวมึงอีหน้าหมา กูไปขอหลังคาเฮือนพ่อ อีเปรต อีปากเดียว ปากเดียว อีปากเปรต กูสิให้โคตรแม่มึงเฮ็ดหยัง มึงเป็นหน้าพ่อหน้าแม่กู แล้วแต่พ่อปอดมึง บ่รวยก็มีผัวเลี้ยง มึงอย่าเอาชีวิตมึงมาเปรียบกับเขา เขาสิไปไสก็แล้วแต่เขา เขาสิหาเงินเต็มเขา เขาบ่ได้มาเว้าง่ายคือมึง อีควายตบปากมึง มึงบ่ย่ำมาต้องมายุ่งกับสังคม ครอบครัว มันเปรียบไม่ได้ มึงอย่าเอามาเปรียบกับคนอื่นค่ะ ชีวิตมึงอุปโลกน์ค่ะ จบค่ะ บาย